햇볕이 눈부셔가지고 잘 안 보이네요. 다시 신남동구 방송을 시작했습니다. 저 이곳은 지금 쌍용 뒤에 보이시죠? 쌍용 꼬리 부분에 보이는 이 제방 옆쪽으로 되어 있는 곳인데요. 여기 지금 사금 체험하시는 사금 체험하는 곳에 와 있습니다. 안녕하세요. 네, 아유 식사는 하셨어요? 네, 네. 여기는 지금 이렇게 사금 체험을 하고 있어요. 가벼운 모래는 밖으로 나가고 이렇게 해서 물을 좀 이렇게 있어야겠지. 이렇게 해서 금이 느껴지는. 이렇게 해서 조금씩 이렇게 네, 이렇게 이렇게. 이곳은 지금 사금 캐기, 사금 체험하고 있는 곳입니다. 저쪽 조성 어디? 어머, 금 많이 나왔어? 와, 어머. 이거 지금 여기다가 8,000원 써가지고 지금 8,000원 써가지고 이거 가지고 가서 뭐 할 거야? 가지고 가가지고 책상에 올려놓고. 아, 책상에 올려놓고. 어머 진짜. 이야, 정말 신기하다. 이거 전에도 해봤어? 아니요? 근데 되게 많이 나온 것 같다. 되게 잘 했나봐. 어머. 거기다 물을 담아서 했구나. 얘 혹시 너 팔꿈치로 이렇게 떨어뜨릴 것 같은데 괜찮아? 좀 안에만 치 이렇게. 그거 잘 가고 있어야겠다. 누가. 와. 이 금산사가 이렇게 사금이 많대. 나 혹시 미안한데 바쁘니? 네? 이거 이렇게 들어보면 안 될까? 이거 지금 방송 중인데 한번 보여주고 싶어가지고. 여기 지금 사금 캐기 체험이 2,000원씩이지? 네. 2,000원씩. 근데 얘는 4번을 도전해가지고 4번 도전해서 8,000원 들여가지고 이렇게 많은 사금을 채취했다고 하네요. 아 저렇게 이렇게 네. 아, 이제 금 남은 거. 그거 와. 훌륭하네. 훌륭하네 친구. 잘 되니? 내가 이거 하나 하려고 몇 분 동안 기다렸는데. 아, 그래. 이게 스냅을 써야 되는 것 같아. 이렇게 손목을. 우리 부안선 학생 특별히 어. 금이 안 나왔어 세상에나. 아이고야. 진짜? 그래가지고 아니야. 아니. 그래서 저 좀 도와주세요. 나갖고 다시 하자. 도와줄게. 금이 안 나올 수도 있어. 어떡해. 그렇지만 이 금모래 속에 금이 세상에 금이 다 들을 수도 없어. 안 나올 수도 있어. 그렇지만은 또 이렇게 희망을 가지면은 또 기회가 또 생기는 거야. 뭐가 안 됐다 해서 실망 가지면 안 돼. 이렇게 우리가 안 돼도 되는 곳으로 해봐. 돌려봐야 돼. 아, 이곳은 지금 21회 지평선 축제가 쓰레기. 그래. 이게 하나 2,000원이구나. 금 있다 이거 금 있다. 야 이거 안 나올 확률이 있어가지고 어쩔 수 없어. 제 21회 지평선 축제가 열리고 있는 벽골제입니다. 아 금이 덩어리가 아니라 금모래야. 그래, 옛날 모래처럼 사람들이- 나오는 거지, 모래. 금 캐는 사람들이 금덩어리. 야, 2,000원에 금덩이를 하나씩 주면 뭐 먹고 사니? 글쎄요. 금 캐는 사람들이 금을 먹고 살겠지. 꽃주씨 하나만 나와도 꽃주씨만은 금을 먹고 살아요. 아니, 금을 먹고. 금이 나왔어요? 진짜. 금이 있다. 오, 금 나왔어, 금. 뭐 하세요? 어머, 한눈 팔면 그렇게 된단다. 그래도 날씨가 따뜻해서. 지금 저는 너희는 어디서 왔어? 부안의 행안초등학교? 그렇구나. 행안초등학교 학생들이 지금 사금 체험을 하고 있습니다. 벽골 사금채기 체험. 우리는 블로그 홍보단 기자단들인데 지금 라이브 방송을 하고 있어. 페이스북 라이브 방송을 하고 있어. 캐는 사람이 꽃주씨만은 하나만 나오면은 미리 양해를 구하지 못해 미안하구나. 부안에 있는 행안초 친구들이 사금 채취를 하고 있어요. 이 친구는 꽤 많이 금을 채취하셨더라고. 와. 이따가 햇빛 쬐는 곳으로 있어야 돼. 아직 많이. 금을 찾았어요. 찾았어요? 세상에. 꽤 크다. 그래서 이모 명찰은 이렇게 거꾸로 되어 있지. 관심도 없구나. 그래, 금 많이 채취하려.
아왜 거꾸로 됐을지. 아, 요게 페이스북을 라이브 이렇게 네 이렇게 진행하게 되니까 앞에서 볼 때는 신나는 농구로 보이죠. 네, 그래서 제가 전면과 이렇게 거울형으로 두 개를 제작했어요. 금 나왔어. 드디어 나왔어. 오, 봐봐, 금 나왔어. 와 금이 또 나왔다고 합니다. 금 나왔어. 어머 어머 어머. 와, 박수. 벌써 하고 있네? 하고 있어. 대박이지. 와 어디 친구 나왔어? 여기 있는 거 같은데? 이거 아니야? 나왔다. 없어졌어. 캔스백에 담아가는 거야. 마음의 금이야 이게. 마음의 진짜 금도 되지만 선생님 저 좀 도와주세요. 이게 힘들지. 공부하기 힘들지. 네, 선생님. 네. 어머. 기다려. 다 거르고 정말 금만 나왔다. 딱. 금. 와. 선생님 저 한 번만 네, 도와주세요. 선생님 좀 도와주세요. 이 친구도 엄청 많이 금 힘들었다는데. 나올까? 안 나올까? 금 나와라 뚝딱 외쳐봐. 크게 외쳐야 돼. 크게. 금 나와라 뚝딱. 다시 한번 같이 해볼까? 금 나와라 뚝딱. 이렇게 가벼운 모래는 나가고 무거운 금은 바닥에 남는 거야. 원심력으로. 이게 패닝이라고 하는데 금 보인다 야. 보여요? 벌써 보이는데 아무래도 나는 전문가가 됐는가 봐. 아, 그런 것 같으네요. 예, 금이 딱 봤어요. 이거 보이잖아요. 이거. 네. 너 봤지? 네. 봤대. 마음씨 나쁜 사람은 안 보여. 마음씨 나쁜 사람은 안 보이는가 봐. 이제 연날리기나 하러 가자고요. 이렇게 연날리기. 가벼운 거. 야, 보인다. 야, 얘. 방금 야, 보였어, 대박이다. 보였어. 이제 모든 사람들이 다 봤다. 오, 요 금 보이잖아. 나와라. 보인다. 뚝딱. 어머, 어머, 어머. 요 보인다. 보인다. 지금 이곳은 제21회 지평선 축제가 열리고 있는 야, 김제 나왔다. 벽골제입니다. 모래 나왔. 오늘 사금캐기 체험을 나온 부안 행안초 친구들이 열심히 물을 막 모래를 막 이걸 뭐라고 해야 되지? 모래 금모래. 금모래. 모래 채취한 모래에서 사금을 이렇게 캐내고 있는 와, 와, 나온다. 나온다. 오, 우와, 보인다. 봤어? 네, 봤어요. 야, 이게 고추씨 많은 거 하나만 나오면 옛날 금캔 사람들이 대박이라고 했거든. 근데 고추씨만 지는 않다. 근데 고춧가루만 하다. 고춧가루만. 그러면 대대박은 안 돼도 중간박은 되겠다. 중박. 야, 너 생겼어. 와, 너 완전히 대단하다. 봐라 이거. 오. 대박. 금 나왔다. 금이다, 금. 맛있다. 금이? 어머, 맞아. 이게 바로 도박이야, 친구들아. 이거 너 계속 또 어머, 여기도 많이 나왔네. 8,000원어치예요. 이게 8,000원어치야. 와. 이야, 세상에. 돋보기로 해서 보면, 어머. 핀셋을 반대로 잡아야지 않을까? 아, 그게 편해? 아, 조심해야겠다. 많다 이게. 지금 이곳은, 쌍용 보이시죠? 쌍용 뒤쪽으로, 꼬리 쪽으로, 오른쪽에 있는 쌍용 꼬리 쪽으로 보시면 벽올 사금 체험이 열리고 있습니다. 네. 아이고, 눈부셔라. 너무 덥다. 네. 오늘부터 지평선 축제가 시작되었습니다. 이따가 저녁에 6시부터 개막식이 이루어진다고 하네요. 네. 이따가 오셔서 레이저쇼도, 환상적인 레이저쇼도 감상하시고요. 저희는 2시부터 가양주 체험이 있어서 체험장으로 가면서까지 방송을 해보겠습니다. 지금 이곳은 사금 체험하는 현장이었고요. 우리 그럼 이동해 볼까요, 또? 예. 네, 이동해 보겠습니다. 네. 여러분, 네. 저기, 또 이렇게 돌려봐. 여기, 그래요? 쌍용 앞에 안 가셔도 괜찮아요? 다 찍었어 사진. 네. 쌍용은 저녁에 불 켜줘야지. 맞아요. 저녁에 불 켜줘야지 제맛이죠. 네, 맞아요. 그리고 여기서 레이저쇼가 촥촥촥촥 불꽃놀이랑 같이 있거든요. 그때 오시면 좋습니다. 네. 저녁에 하려고 지금 네, 그런 것 같아요. 네. 아이고, 오늘 날씨가 되게 덥네요, 더워. 와, 한여름 같아, 여름 같은 날씨입니다. 이 뒤쪽에 쌍용 보이시죠? 와, 여기가 아주 포토존인데요. 저 앞쪽에서만 봤는데 뒤쪽에서도 여기가 잘 보이네요. 네, 이렇게
밤에 6시부터 요 벽골제 쌍용 앞에 특설 무대가 만들어졌네요. 저기서 개막식을 할 것 같습니다. 6시부터 하니까요. 주변에 계시거나 좀 멀리 계셔도 일찍 서둘러서 오시면 네. 아차, 이거 보여드려야겠다. 저는 그 주차를 하면 여기 이렇게 혹시 보이시나요? 잘 안 보이시겠다. 네. 이게 주차를 하면 5,000원 주차 요금을 내거든요. 하루 종일. 근데 5,000원어치 다 상품권을 준 줄 알았더니 2,000원, 2,000원 체험권을 주네요. 근데 모든 체험들이 아까 사금도 보니까 2,000원에 체험을 할 수 있더라고요. 이 5,000원을 현금을 내면 2,000원 체험권을 주시니까 그 특산물, 농산물 구입하실 때 이용하시면 될 것 같습니다. 아니면 체험을 하실 때 이용하셔도 좋고요. 네. 네. 아유, 좋으네요. 네. 그럼 우리 가양주 체험장으로 가볼까요? 네. 네, 아이고. 체험장, 여기요. 가양주. 네. 여기, 다녀오세요. 네. 반가웠겠네요. 행안초 아이들이 와서 부안에. 예. 그러면 보시고, 같이 갈까요? 그래요. 여기 김제 벽골제는 여기 잠시만 또 카메라를 전환해 볼게요. 여기는 지금 벽골제 쌍용 뒤쪽입니다. 뒤에서 바라본 벽골제. 이 왼쪽, 화면 왼쪽으로 여기 특설무대에서 6시부터 개막식 행사가 이루어질 것 같습니다. 밤이 되면 이렇게 레이저 쇼가 시작되니까 여러분들 오셔가지고 많이 즐기고 가시고요. 네. 갑시다. 지금 이제 저희 가양주 만드는 체험장으로 이동하겠습니다. 네. 아니, 아까 조심히 조심하세요. 중간에 한번 끊었어요. 손님이 집에 왔는데 전화를 해서. 네. 그 손님한테 미안하네. 네. 아무튼 통화는 했습니다. 끊고. 오늘 날씨가 되게 따뜻해요. 여러분, 낮에는 더우니까 좀 옷을 가볍게 입고 오시는 게 좋을 것 같습니다. 밤에 오셔야 더 좋을 것 같으네요. 조명 시설이 많이 되어 있어요. 우리 뒤쪽에 신동희 홍보단 여러분들과 함께 가양주 체험장으로 이동하겠습니다. 아이고야. 수화진 아시죠? 네, 공연도 있네요. 네. 아이고. 10분 정도 시간 있는데 전망대 올라갔다 가실래요? 그냥 체험장으로 갈까요? 힘들어? 그냥 체험장으로 가죠? 네. 네, 맞아요. 지쳐서 이제 우리가 탈탈 수도 없어. 네. 예? 어디? 멋지죠? 이렇게 온기가 쭉 진열되어 있으니까 되게 멋있는 것 같아요. 만났어요. 저 신나는 농구 만났어요. 신나는 농구 만났어요. 안녕. 방송하고 계시죠? 네. 라이브 방송 중입니다. 네. 아유, 재밌네요. 지평이니요. 여기 지평이 미디어 센터구나. 저 안쪽인 것 같아요. 안녕하세요. 카메라를 다시. 네. 여기요? 저희 가양주 체험하는 곳이죠. 안녕하세요. 어디에서 체험해요? 저쪽으로? 네. 저기. 네. 네네. 네. 네, 지금, 주막. 그러면 주모? 주모세요? 네. 네, 예쁜 주모님. 네. 이곳은 전망대 옆으로 있는 가양주 판매관입니다. 막걸리도 있고요. 가양주도 있고, 안주도, 푸짐하네요. 도토리묵, 두부김치, 김치전. 네. 전통 가양주 만들기 체험장입니다. 네, 이렇게. 다들 바쁘시군요. 네. 저희가 오늘 여기서 체험을 할 것 같습니다. 안녕하세요. 네. 안녕하세요. 네. 네.
아, 네. 네네. 이거는 미술을 사용해요. 맵쌀이에요. 밥해 먹는 쌀이죠. 이거를 가루를 내서 미술을 빚게 돼요. 이렇게 신동진 쌀인데 미술의 재료가 되고 이제 얘가 한 3일 정도 지나면 발효가 돼서 이 찹쌀 역시 동진 찹쌀로 이 김제 지역에서 나는 거예요. 이 쌀로 고두밥을 쪄요. 이쪽에 저쪽에 고두밥 찌고 있는데 고두밥을 쪄서 이 시루에 찌게 되겠죠? 이렇게? 네, 아직 그렇고요. 네네. 이제 이건 누룩틀이에요. 술을 빚으려면 딱 3가지만 필요해요. 김제에서 나는 좋은 물과 그 물을 먹고 자란 쌀과 그리고 누룩 딱 이 3가지만 이용해서 술을 빚게 되거든요. 이게 고두밥 아니 누룩틀이에요. 이게 누룩을 만드는 이게 틀이고요. 이게 바로 누룩이에요. 밀로 빚어요. 역시 이것도 이제 김제에서 밀농사도 하고 보리농사도 하게 되는데 그 누룩으로 이게 이제 효모예요. 미생물이죠. 미생물 얘네들이 이제 고두밥 속에 들어가서 당화를 시켜서 알코올 발효를 시키게 돼요. 그래서 술이 되거든요. 여기 한번 보실래요? 여기 한번 자세히 보세요. 보글보글하죠? 소리도 가까이 들어보세요. 주변이 시끄럽긴 하지만 얘가 지금 며칠 한 3일 정도 된 아니면 더 돼도 이렇게 발효가 되고 있어요. 알코올 발효. 신기하죠? 이게 만약에 이제 온도가 너무 높았을 때 네. 알코올 발효가 되면 신맛의 술이 나오기도 해요. 그래서 알코올이 좋아하는 온도는 25도예요. 이제 이 항아리 술이 완성이 거의 되면 이게 용수가 들어가서 맑은 술을 꺼내서 먹게 되죠. 그렇구나. 그리고 이거는 이 술을 빚어진 이 술을 이용해서 증류를 하게 돼요. 증류를 하면 이렇게 한 50도가 넘는 오, 청주가 굉장히 돼요. 세네요. 네. 50도. 증류주, 소주예요. 50도뿐만이 아니라 90%까지도 나와요. 근데 이제 보통 우리가 네. 마시기는 한 50%, 45% 정도 되는 술을 좋아하시더라고요. 그렇게 빚어지게 됩니다. 70도 되면은 저 단백질이 응고되거든요. 그래서 네, 그러니까요. 조금 덥네요. 네. 이렇게 술이 빚어집니다. 지금 고수가 찌고 있어요. 아, 네. 어디? 아니 저희 여기 한 바퀴 싹 돌고 나머지 성공수를 데리고 다녀야지 그만 데리고 다녀. 아니 어디 계획이 있어서 그 다음에 어디 갈 것인가. 이게 이제 소주 만드는 네? 소주. 소주 만드는 거. 아, 증류소. 여기다가 밑에다가 저 막걸리를 집어넣으면 네. 그렇게 보시면 이제 쌀이 출발이 돼서 예, 이게 찬물이 올라가고 여기서 중류돼서 떨어지면은 신기하다. 이제 네. 우리나라 막걸리로 빚으면은 청주가 되는데 이제 우리 양주 좋아하잖아. 네. 꼬냑은 포도주를 증류시킨 거야. 그게 꼬냑이고 그 다음에 저쪽 위스키 있죠. 영국에 스코틀랜드산 위스키. 걔네들은 감자를 가지고 증류시켜가지고 감자를. 그래서 그 감자의 그 위스키 먹어보면 좀 나쁜 것들은 감자의 그 솔라린 성분 때문에 약간 좀 텁텁하니 이 목을 쏘는 느낌이 없잖아. 아, 이제 다 한두 분씩 이렇게 모여지기 시작합니다. 오늘 신동이 홍보단 여러분들이 여기서 가양주 체험을 하게 됩니다. 아, 저희 2시부터, 아이고, 눈부셔가지고 잘 안 보이네요. 네. 2시부터 여기서 가양주 체험관에서 체험을 하게 됩니다. 신동이 홍보단과 함께. 네, 이곳에 오시면 여기 주막에 막걸리와 가양주를 맛보실 수 있고요. 안주도 5,000원대에서 굉장히 많은 종류의 안주들이 있습니다. 오셔서 맛보시고요. 이곳은 벽골제 쌍용 옆에 이렇게
전망대 아래쪽에 위치하고 있습니다. 시간이 되면 전망대 위에 올라가셔서 대지아트도 관람하시고 또 드넓은 김제 평야를 한번 보시기 바랍니다. 네, 벨이 울리네요. 네, 저희도 네, 체험을 위해서 오늘 방송을 마치고요. 지평선 축제는 9월 27일 오늘부터 열흘간 있습니다. 열흘간 10월 6일까지 계속 있으니까요. 여러분들 시간 되실 때 방문하시고 네, 마음껏 즐겨주십시오. 오늘 날씨가 너무 좋아서 조금 덥습니다. 네, 감사합니다. 꼭 오세요. 지평선 축제 감사합니다.